오늘은 바람이 강하게 불고 공기질이 탁했습니다. 현재 전북 곳곳에는 비가 내리고 있는데요. 오늘 저녁까지 5mm 미만의 강수량이 예상됩니다. 높은 산간에는 비가 눈으로 바뀌어 쌓이는 곳도 있겠고요. 밤이 되면 대부분 소강 상태를 보이겠습니다. 비가 그치고 밤부터는 추위에 대비해 주셔야겠습니다. 내일 장수와 지난해 아침 기온은 영하 1도로 오늘보다 낮겠는데요. 강풍주의보가 발효된 가운데 찬 공기가 내려오면서 체감온도는 더 낮겠습니다. 자세한 지역별 날씨입니다. 내일 익산의 아침 기온은 2도, 군산은 4도에서 출발해 한낮 기온은 11도까지 오르겠습니다. 동부권은 무주가 0도, 임실이 1도에서 출발해 한낮 기온은 11도까지 오르겠습니다. 해상 날씨입니다. 내일 전북 해상 바다 물결은 3m까지 일겠고요. 서해남부 해상은 풍랑주의보가 발효된 가운데 바다 물결은 3.5m까지 일겠습니다. 당분간 대체로 흐린 가운데 기온 변화가 크겠고요. 모레는 비가 한 차례 더 내리겠습니다. 날씨였습니다.